แน่นอนสัจจัง แปรปรวนคืนวัน ชราแก่เฒ่า บ่ว่าตุ๊เจ้าและพระนาย คนญิงจายหลวงหลายโลกหล้า เถิงมีอำนาจล้นฟ้า ก็บ่บังอาจต่อต้ารบรา ตกอยู่ในกฎแห่งอนัตตา บ่อาจบัญชาห้ามปรามปราบได้ สามสิ่งนี้ไส้ย่ำยีล้างผลาญ เบียดเบียนประหารสัตตาตั๋วนา ตั๋วใต้ฟ้า ธานีสมกับกำจ๊อย ข้าวสวยดีหลี ว่าคนเกิดมา แล้วบ่แก้วเป๋นผี บ่ว่าคนดีคนฮ้ายตั๋วนา บ่มีใผในคนใดเก่งกล้า อายุยืนยาวก้ำฟ้า เกิดมาเป๋นคน บ่เมินเนิ่นจะย่อมต๋าย ความนาทุกคน เศรษฐีรวยทรัพย์ คนตุ๊กข์อับจน บ่มีสักคนยืนทนอยู่ได้ องค์อรหันตา เฮาสากราบไหว้ ก็ยังนิพพานล่วงแล้วแลนา มนุสสา อันว่าคนในโลกาลุ่มใต้ คนในโลกาลุ่มใต้ ปากั๋นร้องร่ำไห้เวทนา กั๋วไก๋กาพลัดพราก จีวิตขาดอินทรีย์ ต๋ายไปเป๋นผีกว่าจ๋อย เพราะใจ๋อ่วงห้อยอาลัย ลุ่มหลงใหลในโลก มัวเมาบริโภคโดยตัณหา ทรัพย์สินนานาอาภรณ์เครื่องยอง คนบ่วง เป๋นบ่วงเจื้อกก้อง วนเวียนอยู่ห้องวัฏสงสาร เถิงมัจจุมารมาตันจวบเข้า ลวดเลยโศกเศร้าเสียใจ๋ โพธิบ่หวั่นไหว จิตใจ๋สะดุ้ง บ่เตแตกฟุ้งต่อมัจจุรา คืออรหันตาขีณาสพเจ้า ต่อจากนั้นเล่ามาอาชา ต่อจากนั้นเล่าจางมาอาชาไนย บ่กั๋วต่อภัยความต๋ายสักหน่อย จิตใจ๋เป่งปอย บ่ล่วงห้อยสังขาร สมบัติโลกาบ่ยึดติดข้อง บ่เหมือนศรัทธาอาวอาปี้น้อง ยึดติดข้องในสงสาร สัตว์ตังหลายตึงกั๋วต๋ายและกล้า ย่อมถูกฆ่าประหาร เหมือนไฟเผาผลาญไหม้ป่า ลุกลามทั่วปฐวี ย่อมย่ำยีสัตว์ทั่วหน้า เหมือนภูเขาสูงเสียดฟ้ากลิ้งมา จากจตุทิศาตังสี่มาบดบี้สัตว์คนบ่ได้ ระวังต๋นอยู่ไกล ย่อมย่อยยับต๋ายเดียวพลัน ถ้าหนีตันไปหลบหลีกลี้ก็ ถ้าหนีบ่ตันไปหลบหลีกลี้ก็บ่ป๊นตี้ตั้งต๋าย จะหายตั๋วไปบนอากาศ มีฤทธิ์อำนาจอัศจรรย์ มอกเลื่อนเดือนวันเร็วจ๊าเต้าอั้น เหมือนเฮาเดินตางอยู่ ไปอยู่จั๊นจั๊นตางก็หดสั้นเข้ามา ก๋ำหนดเวลาจุดหมายเขตคัน วันเดือนปี๋นั้นเป๋นปริศนา กาละเวลามาคอยค่ำคา ประก๋านเก่งกล้า มันบ่ผานีกืนกิ๋น จีวิตสัตตาตั๋วหน้ากาลง ขะปุคัสสะติ ภูตานิ สัพพะเนวะ สหัตตนา แปลออกมาว่าก๋าลเวลา ตี้ล่วงเลยไป บ่ใจ้ล่วงไปแต่วันคืน มันก็มาเกี้ยวลื่นจีวิตหื้อสั้น พญายักษ์นั้นมันมีสองต๋า บางเวลาบ่หันแจ้งถี่ บางวันก็แกล้งมืดมัวบ่หัน ได้แก่พระจันทร์เดือนนาแฮม ว่าอั้น ต๋ายักษ์ต๋นนั้นริบหรี่ บ่เมินเถิง บ่เมินเถิงเมื่อยามคืน บ่ใสสว่างแจ้ง เป๋นไปต๋ามแห่งกฎไผมันแถม ข้างนึ่งหันต๋าวันแดดกล้า ส่องทั่วโลกลาปารา ได้แก่พระสุริยะ มืนต๋าถี่แจ้ง มีคุณแห่งอนันต์ คือเมื่อคืนเมื่อวัน หมุนเวียนผันผลัดเปลี่ยน จ๋นคล้อยเคลื่อนเป๋นปี ปริศนามีบอกไว้ ปี๋นึ่งใส่มี 12 เดือน แปรเปรียบไปเหมือนมี 12 ปาก มากิ๋นเกี้ยวกาบคืนวัน มีเขี้ยวฟันอยู่ 34 ยักษ์ต๋นนี้มันบ่ผานีกิ๋นสัตว์ตั๋วปัทวีตั๋วแน่ ป้อแม่เจ้าข้าจุ่งพิจารณา นักปราชญ์กล่าวไว้เป๋นปริศนา เดือนนึ่งมี เดือนนึ่งมีเวลา 30 วัน แม่นมันล่วงเลยหดสั้น บ่กลับคืนหลัง หื้อรีบปลูกฝังกุศลแผ่กว้าง มีกำว่า อย่ามีกำอ้างวันพูกวันฮือ นอนค้างอืออือ เจ็บเป๋นป่วยไข้ มัจจุราชมาไกลลวดเลย บ่ได้ทำบุญแต๊แลนา มูลศรัทธา เอาอาจุผู้ใผ ใผก็ฮู้เผ่าผู้ญิงจาย ยามเมื่ออยู่สบาย วัดว่าบ่เอื้อ มันบ่เหมือนจิ๊นเนื้อ ลาบซ่าต้มแก๋ง ซุมกั๋นยามแลง กิ๋นดื่มเบียร์กิ๋นเหล้า ฟังธรรมตุ๊เจ้า บ่ใจ้ดีใจ้ละ บ่ใจ้ดีใจ้ลำ เอามาซ่ายำกิ๋นกับข้าวบ่ได้ โอ้ยเฮนอ ใจ๋นอคอนอ อนาถา อเนจอนาถ ปูนดีสังเวชแต๊ใส มืดบอดใบ้ปาโลง พุทโธ ธัมโม สังโฆ เป๋นดังอี้ คนสมัยนี้ อวดเสียม อวดแส อวดเหลี่ยม อวดแซว บ่อยู่ต๋ามแนวโอวาท บัณฑิตนักปราชญ์สั่งสอน ชอบถกถอนนาโต้ตอบ บ่ถูกจอบกองธรรม จินำบอกเหตุบาปบุญกรรม พระเจ้านำบอก บางคนก็จ๋ำบอกได้ ศรัทธาตังหลายเจ้าข้า พร้อมกั๋นถ้วนหน้าญิงจาย ทำบุญกะกิ๋นตานไว้ จักได้เป๋นพหุบุญสืบไปไปหน้า องค์พระพุทธากล่าวไว้เป๋นภาษิตไตรปัญหาร ภาษิตไว้ได้บรรหารว่า อปัญจะชีวิตะมาหุ ธีราปราชญ์บัณฑิตากล่าวว่า จีวิตนี้นามีน้อย ดังก้อนข้าวจ๊อย บ้านเฮาว่า จีวิตนึ่งน้อย จักปอ 100 ปี๋ เมินนานมี หายากแต๊ใบ้ บุญบ่มีหลาย ต๋ายในต๊องไส้แม่มารดาก่อนเนิ่นนาน นับว่านาบุญตี้เฮาค้างคืน ได้อยู่ฮ่วมสร้างตังบุญ รีบสร้างสมไว้บ่หายสูญ จักสุขสมบูรณ์สบายไปหน้า หื้อมีศีลห้าฮักษากายใจ๋ บ่เบียดเบียนใผสัตว์ตัวนนา เว้นก๋านค่ำคาราวี หื้อมีจิตใจ๋เมตต๋าผาณี กรุณาผาณี เมตต๋าแผ่กว้าง ปริจาคะสละทรัพย์ ก่อสร้างวัดวาอาราม โฮงพยาบาลสมปานเอกอา ปาขึ้นจั๊นฟ้าแห่งห้องสวรรค์ สุขเกษมสาร จาตินี้จาติหน้า คนตุ๊กข์ต่ำจ๊า อัตคัดขัดสน ฮ้อนไหม้ทารุณ จ้วยเหลือเต๊อะเจ้า บุญมีมากเต้าหลวงหลาย จื้อว่าบ่เกิดมาได้ปางเป่า หื้อเปิ้นได้เล่าสรรเสริญ จีมีจีวิตเจริญก้าวหน้า เพราะบ่ต่ำจ๊าคุณธรรม บ่ได้หลงลำประมาท หมั่นใส่บาตรทำบุญศีลตานภาวนาหนุนไปใจ๊ใจ๋ ก็เตี้ยงจักเข้าใก้สู่จั๊นเวียงแก้วยอดมหาเนรปานก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาอันกล่าวสั่งวรรณนา กาลกถายักษ์สองต๋าก็บังคมสมเร็จเสด็จ วันนี้ก็ได้เตสน์เตสนายังน้ำธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า ก็เอามาจี๊มาแจ๋งมาเตื๋อนหื้อญาติโยมตังหลาย วันนี้กาลกถาก็คือก๋าลเวลา วันเวลา ก๋าลเวลาล่วงเลยป๊นไป อย่างตี้เกยได้บอกหื้อญาติโยมตังหลาย ว่าวันเวลานั้นมันบ่คอยใผ เดินหน้าไปเรื่อยๆ จากวันเป๋นเดือน จากวินาทีเป๋นนาที หมุนไปต๋ามก๋านของเปิ้นเรื่อยๆ บ่ได้หยุดรอใผ ส่วนเฮาก็ต้องพยายามตวยหาเปิ้น ตวยหาไป ติดต๋าม จะไปหื้อเวลาเปล่าประโยชน์ อย่างตี้เปิ้นบอกว่ามียักษ์ต๋นนึ่ง มีต๋าสองต๋าเนี่ย ตี้ในธรรมบอกไปตะกี้ ยักษ์ต๋นนี้ก็คือก๋าลเวลาเนี่ย มีต๋าสองต๋า ต๋านึ่งสว่าง ต๋านึ่งลิบหลี ก็คือมีเมื่อวัน มีเมื่อคืน มีเขี้ยว 30 ซี่ ก็คือเดือนนึ่งก็มี 30 วัน ทุกสิ่งทุกอย่างมันเป๋นไปต๋ามก๋าลเวลาของเปิ้น ดังพ่องเกิดมาสุขสบาย ก็ด้วยเหตุว่าเป๋นบุญบารมีในอดีตชาติในปางก่อนตี้เฮาได้ทำไว้ บางพ่องเกิดมาก็ตุ๊กข์ยากอนาถา ก็เพราะบุพกรรมของเฮา กรรมใผกรรมมัน บุญใผบุญมัน ป้อออกแม่ออกศรัทธานาบุญเฮาต้านตังหลาย ก็พยายามจะไปท้อต่อชีวิต จงพยายามสร้างกุศลผลบุญไว้ เมื่อเฮาสร้างคุณงามความดีไว้หลาย บุญกุศลคุณงามความดีนั่นแหละ มันก็บ่ไปไหน ทดแทนตอบแตนเฮาโดยตลอด จะไปป่อยหื้อกาลเวลาหื้ออบายมุขต่างๆ เข้ามาครอบงำล้ำไป ใจ๊จ่ายอย่างต่างๆ ในจีวิต ก็พยายามอย่างช่วงเนี้ย ก็เดี๋ยวก็อันนั้นจะขึ้น ก็เดี๋ยวก็อันนี้จะแปง ก็แบ่งสรรปันกั๋นไป อายุของเฮา วัยของเฮาก็แก่ต๋นแก่ตั๋วไป เสี้ยงไปตึงวันตึงวัน จากวินาทีเป๋นนาที อย่างบอกไปตะเกียะ ใผตี้อายุ 50 ขึ้นไปก็ถือว่าเฮาเลยเกิ่งตางมาละ เลยครึ่งมาละ ก็ต้องเตรียมพร้อม ซ้อมอยู่เสมอ ซ้อมจิต ซ้อมใจ๋ ซ้อมต๋น ซ้อมตั๋วเฮาอยู่เสมอ ว่าจะไปเวลาใดก็บ่ฮู้ ไปตี้ไหน ไปสู่ปรโลก มันบ่แน่ ต้องเตรียมพร้อม อย่างเดือนเนี่ย ช่วงนี้จะเป๋นช่วงของก๋านเปิ้นฮ้องเกษียณ เกษียณอายุราชการไปต๋ามกาลเวลา เยียะก๋านเยียะงานมานักแก่ละ เมินนักแก่ละ ก็พัก 60 ก๋าลเวลามาเถิงตี้จะต้องพัก เฮาก็พัก จากนั้นไปแหมก็เป๋นเวลาตี้บั้นปลายชีวิต บางพ่องก็ โอ้ เยียะก๋านได้อยู่ เยียะไปเรื่อยๆ ทำไปเรื่อยๆ แล้วจะหยุดเมื่อไหร่ หยุดตราบเต้าตี้บ่ตวงบ่ติ่งกระด้างกระเดิกปู้นน่ะ เปิ้นหื้อพัก เฮาก็พักไปพ่อง อันนี้เปิ้น 60 เปิ้นเถิงมีก๋านเกษียณอายุราชก๋าน ในช่วงนี้ก็จะเป๋นช่วงก๋านสั่งลา ต้านตี้เกษียณอายุเข้าสู่วัยปัจฉิมวัย บั้นป๋าย ก็พยายามทำต๋นตั๋วเฮาแป๋งใจ๋หื้อสบาย มันจะเป๋นธรรมดาเนาะ ช่วงแรก ช่วงแรกๆ นั้น เปิ้นฮ้องว่าหยัง เฮาเกยไปเยียะก๋านจะแจ้งมาก็ไป ค่ำมาก็ปิ๊ก แต่หลังจากตี้เกษียณแล้วก็หยุด บางพ่องยังฟั่งประหลาดประเล็ก จะไปเยียะก๋านอยู่ ปรับตั๋วปรับใจ๋ยังไม่ทัน พยายามค่อยๆ ปรับไปเนาะ บางพ่องก็จะเป๋นเศร้าเป๋นเหงา จะไปเยียะจะไปเศร้ามัน เปิ้นหื้อหยุดพัก หาหยังทำไป เดี๋ยวชีวิตเฮามันก็ดีเอง ก็ฝากไว้กับญาติโยมสาธุชนตังหลาย ลองนำไปกึ๊ดพิจารณาเอา สร้างบุญกุศลสมปานบารมีเฮาไว้หื้อมันนัก เต้าตี้จะทำได้ เพราะว่าสิ้นบุญไป ก๋าลเวลามาเถิง เฮาจากไป อย่างตี้ครูบาอาจ๋ารย์ต้านเจ้า อย่างตี้ตุ๊ลุงเกยเอามาบอก เฮาบ่ได้หยังไปตวย ญาติโยมตังหลาย ยังถามญาติโยมบางพ่อง ก๋ายวัดวังสิงห์คำเนี่ย ก๋าย โอ้ เขาเจ้าก๋าย ก๋ายเจื้อกะ บ่ล้ำได้เข้ามา พอเข้ามาปุ๊บเลยบอก จะไปก๋าย ถ้ามีโอกาสเนาะ แต่ยกเว้นว่าถ้ามีเวลา อันนั้นก็บ่ว่ากั๋น ถ้ามีเวลาฟั่งไปเนี่ย แต่ถ้าปอมีเวลาก็หาตางหาโอกาสเวลาพ่อง เข้าวัดเข้าวา บ่ใจ้เข้าไปแอ่วถ่ายเซลฟี่นะ เข้าไปเข้าวัดเข้าวาก็ไปไหว้พระนบธรรม เถิงแม้นมี แต่ว่าเข้าวัดจะต้องเสี้ยงสตางค์ ไม่จ๋ำเป๋น แล้วแต่อันนั้นเจตนาของเฮา ไปไหว้พระ ไปนั่งสมาธิกา ไปสนทนาธรรมกา หรือปะคนตี้เปิ้นตุ๊กข์ไร้เข็ญใจ๋ ก็หื้อตานไป บ่าเดี่ยวนี้จะไปหวัง จะไปกึ๊ดว่า โอ้ คนบ่าเดี่ยวมันทะลก ถ้าเฮากึ๊ดอย่างนั้น เฮาก็จะบ่ได้สร้างกุศลคุณงามความดีหยังอะ ถือเสมอซะว่า เฮาสละทรัพย์สิน กำจัดมัจฉริยะความตระหนี่ของเฮา หื้อออกไป หื้อตานไปแล้วจะเป๋นจะจ้างมันเต๊อะ ถ้าไปกึ๊ดคนนั้นเป๋นจะนั้น คนนี้เป๋นจะนี้นะ โอ้ บ่ได้กิ๋น บ่ได้ตานละ บ่ได้อิหยังละ ดังนั้นก็ฝากไว้กับสาธุชนญาติโยมเฮาเจ้าข้าตังหลายเน่อ แถมบ่กี่ศีลแล้วเน่อ อี่ป้ออี่แม่ก็จะออกพรรษาละ เหลือแหมประมาณสามศีล เดือน 12 ดับ เดือนเกี่ยงออก เดือนเกี่ยงเป็ง สามศีล สามศีลไปหน้า ใผตี้เหียมล่ำได้ไป 13 ศีลนี่ยังบ่หันหน้าพระเจ้า ต๋อนนี้ก็ โอ้ อะละนักแก่เน่อ 13 ศีล ยังบ่ได้ไปก็ไปพ่อง ไปวัดไปวา บ่ได้ไปยามเจ๊าก็ไปยามบ่าย ยามค่ำ ยามแลงก็ได้ ไปไหว้พระสวดมนต์กั๋น แหมสามศีลก็จะออกพรรษาละ ดังนั้นก็เจิญเจริญปอนเน่อ ญาติธรรม ญาติโยมศรัทธาผู้ฟัง วันนี้ลิงก์สัญญาณไปในคลื่นสีขาวปู๊นน่ะ ตั้งแต่แป้ น่าน เจียงฮาย ละปูน ลำปาง พะเยา เจียงใหม่ หลายจังหวัด วันนี้ก็ได้ฟังเสียง ฟังน้ำ ฟังธรรมกั๋นตั้งแต่เจ๊ามาแล้วเนาะ ก็เวลาก็เวยหั้นนี่ ปะลับปะแป๊บ ขะลับปะแป๊บก็จะหมดเวลามา ก่อนตี้จะได้ไปอู้ไปจ๋ากับญาติโยมศรัทธา ตางหน้าเฟซก็ดี หน้าจอก็ดีเนาะ ก็มีข่าวประชาสัมพันธ์จากตางสถานี ก็ตางวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่เนาะ ก็ขอน้อมเอิ้นเจิญจวนบอกบุญญาติโยมศรัทธาเฮา ร่วมในงานทำบุญตอดกฐินสามัคคีของวัดฝายหิน สถานีวิทยุแม่ข่ายเฮาเนี่ย ในวันเสาร์ตี้ 29 ตุลาคม เดือนหน้าเนี่ย วันตี้ 29 ตุลาเนาะ ขอน้อมเอิ้นเจิญจวนญาติโยมศรัทธาตลอดจ๋นนักจัดรายการ ผู้ดำเนินรายการทุกท่าน ได้ร่วมเป๋นสะพานบุญในก๋านทำบุญตอดกฐินสามัคคีของมหาวิทยาลัยเจียงใหม่ ซึ่งเปิ้นอุปถัมภ์เป๋นเก๊ากั๋นตอด เฮาเจ้าข้าตังหลายก็ไปร่วมกั๋น เปื้อนำปัจจัยเป๋นก้าน้ำก้าไฟ บำรุงวัดฝายหิน บำรุงสถานีอะ สะปะสะปัน ต้านผู้ใดจะร่วมบุญก็สามารถร่วมได้เนาะ ตี้ครูบาอาจ๋ารย์นักจัดรายก๋านทั้งคลื่นวิทยุสีขาว ทั้งคลื่นของวัดฝายหิน คลื่นวัดหนองก๋าย หรือทุกๆ คลื่น ฝากเปิ้นไปได้ เปิ้นจะได้นำไปหื้อ ไปทำบุญสุนตานแตนเฮาได้ ก็วันเสาร์ตี้ 29 ตุลาคม พุทธศักราช 2565 เนาะ เจิญจวนทุกท่านไปร่วมบุญกั๋นได้ตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เริ่มตั้งแต่เวลาบ่ายโมง ตั้งขบวนแห่ตี้ศาลาธรรมของมหาวิทยาลัยเจียงใหม่ จากนั้นเปิ้นก็จะเคลื่อนขบวนไปตอดตี้วัดฝายหิน ย้ำแหมกำ วันเสาร์ตี้ 29 ตุลาคม พุทธศักราช 2565 เนาะ เจิญไปร่วมบุญกุศลตวยกั๋น ตี้วัดวังสิงห์คำก็กำหนดก๋านทำบุญตอดถวายผ้ากฐิน ในวันอาทิตย์ตี้ 6 เดือนพฤศจิกายน ของตุ๊ลุงนี่เมินหน่อย ใก้จะเถิง ใก้จะหมดเขตพอดี วันตี้ 9 วันตี้ 9 เป๋นวันสุดท้ายก่ะ ถ้าจ๋ำบ่ผิด วันตี้ 9 นี่เป๋นวันลอยกระทง เพราะฉะนั้นของตี้วัดวังสิงห์คำจะตอดถวายวันตี้ 6 พฤศจิกายน โดยก๋านนี้ก็เจ้าประคุณสมเด็จพระมหาวีระวงศ์ ได้ประทานผ้าไตรมอบมาตางคุณโยมบุญชัย มาบุญศักดิ์สิทธิ์ ตี้ปรึกษาพิเศษกระทรวงกลาโหม ร่วมกับตางโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา ได้เป๋นผู้น้อมอัญเจิญ น้อมนำผ้าไตรกฐินประทานจากเจ้าประคุณสมเด็จ มาตอดถวาย ณ ตี้วัดวังสิงห์คำ ก็เจิญจวนญาติโยมสาธุชนเฮาเน่อ ได้ร่วมโมทนาบุญตวยกั๋น ในวันตี้ 6 พฤศจิกายน 2565 จะเป๋นวันทำบุญ เอิ้นบอกกล่าวแต่เนิ่น ใผจะฮ่วมบุญกุศลกั๋นตี้วัดหลายวัดหลายวา เพราะจะเป๋นช่วงของก๋านทำบุญตอดกฐิน ก็ฝากไว้กับญาติโยมศรัทธานาบุญเฮาเน่อ ก็ขออนุญาตตั๊กตายครูบาอาจ๋ารย์และปี้น้องญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นตางหน้าจอเฟซบุ๊กไลฟ์ แล้วก็กระเดี่ยวก็จะได้ตั๊กตายกั๋นตางสถานีวิทยุเน่อ วันนี้ต้องขอประทานอภัย สุมาอภัยกับญาติโยม เสียงบ่ค่อยจะเอื้อ เสียงบ่ค่อยจะเปล่งจะป้อยเนาะ อากาศตวย แล้วก็ก๋านพักผ่อนตวย ช่วงนี้ก็ฮู้สึกว่าจ๋ำวัดบ่ค่อยอิ่ม บ่ค่อยสนิท อาจจะหลับๆ ตื่นๆ ตื่นๆ นอนๆ อยู่นี่ ก็เจริญปอนคุณโยมวาสนา โยมวาสนา กันทวี ก่ำลังเข้ามาชมอยู่ เจริญปอนคุณโยมพิรุณ ภักดี เจริญปอนโยมแม่ละอองแก้ว ชุ่มใจ เจริญปอน ปี้หมอ ปี้หมอมัทนามพันธ์ เจริญปอน ปี้หนานจรัญ ปิยะจันทร์ บ้านดอยซิว เจริญปอนคุณโยมสรินทิพย์ บุญเลิศ เจริญปอน ปี้หนานอินโสม เจ็ดสี นี่ก็พิธีกรชื่อดังของล้านนา เจริญปอนโยมสุปราณี รูมา ม่วงเขียว ร้องวัวแดง เจริญปอนโยมปี้ เว้นไปก่อน อ่านบ่ถูก เดี๋ยวกั๋วจะวิด เจริญพรคุณโยม โยมปี้ตั๋วมานิ้ว อ่านยาก โยมทองคำ ทิวงศ์คำ เจริญพรคุณโยมสนจันทร์ ซอนคำ ยายเพลิน เปื้อนเกษตร เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจริญปอนโยมป้อเลี้ยง ธนวัฒน์ แม่เลี้ยง ทัดพิชา สุสิงห์คำ ป้อเลี้ยงก็กราบไหว้สาครับผม กราบไหว้สาเจ้ายามเจ๊า ต้านพระครูเจ้าคณะตำบลป่าแดด อะหยังเนี่ย นักพัฒนาดุเดือด ขวัญใจ๋ศรัทธา ขวัญใจ๋ฮู้กาว่าเป๋นอะหยังหมู่เนิบดี FC แฟนคลับตุ๊ลุงในวังเสียงทอง นี่ สาธุอนุโมทนาเน่อ อันนี้แซวป้อเลี้ยงบ่ได้ เปิ้นว่า FC เสียง หยังก็ ขวัญใจ๋ ก็ขอบคุณตี้เป๋นก๋ำลังใจ๋ เจริญปอนคุณโยมสุรัตน์ เสาคำ โยมตู่ เจริญปอนต้อนรับ โยมสุภัตรา ปิงพยอม นี่กะ แม่นนะกะ ถ้าผิดสุมาอภัยเน่อ ภาษาอังกฤษนี่บ่เก่งนะ อันนี้ก็แซวดีแต๊ๆ เดี๋ยวมาเพะ เดี๋ยวจะถวายเน่อ ต้านพระครู เปิ้นใค่อยากอย่างอื่นบ่อยาก ใค่อยากอย่างฮู้ผีเบา เจริญปอน โยมแม่ปราณี พยัคฆไคหพลเน่อ นางฟ้าสายบุญ สิงห์ใต้ เจริญปอนโยมปี้อัญชลี คำกิติ เจริญปอนคุณโยมสังวาลย์ จันทร์แก่น กราบไหว้สาเจ้า เจริญปอนโยมจันทร์ฉาย แปงหลวง เจริญปอนโยมนนนิ่ม แม่เลี้ยงทัดพิชา แม่แก้วรอดสการ โยมแม่นวลสิริ หินเขียว โยมดวงรัตน์ วงศ์คำมา โยมแม่ดาหวัน คำวัง อันนี้เป๋น FC ตางหน้าจอเฟซบุ๊กไลฟ์ ต้านพระครูปลัดสังฆการ ปิ้งเข้ามาใค่อยากอะหยัง ก็เดี๋ยวข้าใค่อยากมาวัดเพะ ก็เดี๋ยวจะจัดมอบถวาย นี่เป๋นหน้าจอญาติโยมตี้โทรเข้ามา ต่อไปก็เดี๋ยวก็จะได้อู้จ๋าตางวิทยุเนาะ ก่อนตี้จะไปตางวิทยุ ตุ๊ลุงขออนุโมทนาบุญกับญาติโยมแหมกำเน่อ ในวันตี้ 25 นี้เป๋นวันสุดท้ายของก๋านพบญาติ วันตี้ 25 ตี้จะเถิงนี้ ก็ตางตุ๊ลุงได้เจิญจวนญาติธรรม FC เฮาได้ทำบุญส่งเปรต อุทิศกัลปนาผลหื้อเปตวิสัยไร้ญาติขัดมิตร ระเวเห่โหนฮ้อน บ่ได้อาบอยากบ่ได้กิ๋น เพราะลูกหลานต๋านเต้าบ่กึ๊ดฮอดกึ๊ดเติงหา มีใผส่งข้าวส่งน้ำ มีใผกิ๋นใผตานหื้อ ก็วันตี้ 25 ก็จะได้ตานข้าวน้ำโภชนะอาหาร ลูกส้มของหวานผลหมากรากไม้ จัดเต๋มโต๊ะเลย ใผตี้ไหนตี้ญาติปี้น้องบ่หื้อกิ๋นมานี้ หมู่เฮาเจ้าข้าตังหลายจะจ้วยกั๋น เปื้อเปิ้นจะปิ๊กละ เมื่อค่ำมาก็ต้องหมดเวลา ต้องกลับภพภูมิของใผของมัน ฉะนั้นก็เจิญจวนญาติธรรมเฮาจะร่วมโมทนาบุญต๋ามใจ๋เน่อ เต้าใดก็สุดแล้วแต่ บ่ฮ่วมก็โมทนาบุญ ยกมือ 10 นิ้วเอา ก็ขอบคุณป้อจำนง แม่ศรีธร จมฟอง อ๋อ โยมตู่ปิ้งเข้ามาดีนี่นะ โยมตู่ โยมสุรัตน์ เสาคำ ร่วมทำบุญ 200 บาท สาธุ อนุโมทนาเน่อโยมตู่เน่อ แล้วก็มีโยมป้อจำนง แม่ศรีธร จมฟอง ป้าไพสันทราย ร่วมทำบุญ 100 บาท โยมวรชัย โยมวรชัย พรหมสอน ร่วมทำบุญ 500 บาท อุทิศกุศลหื้อเปตวิสัยเจ้าตี้เจ้าตาง แล้วก็ลวดอุทิศกุศลหื้อป้อหล้าแม่สุข ตายาย เจ้ากรรมนายเวรผู้เถิงแก่กรรมไป นี่ตี้เปิ้นมาร่วมสมทบบุญเน่อ ก็ขอบคุณอนุโมทนาบุญทั้งหมดทั้งมวลก็มี โยมแม่หม่อนจันทร์คำ แสงบูรณ์ 200 บาท โยมวิมล ปี้หมอมัทนา อำพันธ์ โยมณัฐประคัน อำพันธ์ 500 แม่หม่อนแก้วดีเกษม พร้อมลูกหลาน 500 ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์ พิชา สุสิงห์คำ 2,100 บาท แม่ปราณี พยาไคหพล พร้อมครอบครัว 500 บาท แม่สุพัฒน์ เอี่ยมเจริญ 300 บาท แม่เกสร ชัยวุฒิ แม่สุธรรม อินทรีย์ 300 บาท แม่ศรีสังวาลย์ พุทธจันทร์ หรือยายเพลิน เปื้อนเกษตร 100 บาท แม่ขวัญเมือง แห่ล้อม 200 บาท โยมชนจันทร์ ชอนคำ 150 บาท โยมแม่จันดี วิสุทธินันท์ พร้อมลูกหลาน 500 บาท โยมแม่สายพิณ อินทยนต์ นางสาวอมรรัตน์ รัตนัง 100 บาท แม่จันเพ็ญ คำโพธา 300 บาท ปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์ 1,000 บาท โยมกิตติภพ สินสุชิน โยมลีน่า สิงห์ชวลา 500 บาท โยมแม่อุ๊ด คิดชัย 200 บาท แล้วก็ล่าสุด ตะกี้ก็มีของคุณโยมสุรัตน์ เสาคำ หรือโยมตู่ ร่วมทำบุญ 200 บาท ของใผตกหล่น กลิ้งเข้ามาบอกตุ๊ลุงเน่อ เอา เหลือเวลาแถมประมาณน้อยนิด ก็จะได้อู้ได้จ๋ากับญาติธรรมญาติโยมเน่อ ใผจะอู้จะเอ่ยตวย หรือจะร่วมโมทนาบุญส่งเปรต ส่งข้าวส่งน้ำหื้อเปิ้นกิ๋น ก็จะมีข้าวน้ำโภชนาหาร สั่งญาติโยมแป๋งขนมจ๊อกพ่อง แป๋งข้าวต้มพ่อง ข้าวต้มหัวงอกพ่อง ลูกหมากหลากไม้สะปะสะปันจะตั้งโต๊ะหน้าวัดปู้น จัดในวัดบางพ่องก็ว่า โอ้ คนต๋ายห่าต๋ายโหงมันเข้าบ่ได้ตุ๊ลุง โตยใจ๋ไปหน้าวัดไปต้าน้ำปู้น เสร็จแล้วก็ลอยน้ำปิงตวยพ่อง หื้อตึงสัตว์บินบนหนอากาศ สัตว์ในน้ำได้กิ๋นจ๋นทั่วจ๋นเถิงเน่อ ใผจะฮ่วมก็ฮ่วม บ่ฮ่วมก็บ่เป๋นหยัง ยกมือ 10 นิ้วก็ได้ ต๋ามเจตนานาบุญ มิได้บังคับเน่อ ก็ปัจจัยนี้เอาไปหยัง ก็ไปซื้อเนี่ย ผลหมากหลากไม้สะปะสะปัน มีตึงจิ๊นลาบแก๋งอ่อม จิ๊นลาบแก๋งอ่อมนี่ลวดไปปู้น ตังอันสังฆการปู้น อ้าว ใผจะอู้ตวยตุ๊ลุงพ่องเข้ามาเน่อ อยู่ตี้ไหนตังใด ฟังตังใดพ่อง สัญญาณเป๋นจะได เข้ามาได้ 081 783 6540 วันนี้สัญญาณไปเถิงตี้ไหนตังใดพ่อง วิทยุดีกาบ่ดีกา โทรเข้ามาแจ้งผลก๋านฮับฟังตวย แต่วันนั้นอย่างตี้ตวยบอกไป ตุ๊ลุงนั่งจัดคลื่น 96 บ่าย 3 โมงเถิง 4 โมง ปรากฏว่านั่งจัดคนเดียวแอบ แอบ แอบ แอบในห้อง เป๋นว่าสถานีบ่ตันได้ลิงก์ เฮาก็ไปฟังเพลง เอ๊ะ มันนี่เพลงไตเติ้ลรายก๋าน เข้ามาก็เปิดออก พอดีเปิดฟัง แล้วก็ฟังว่าเพลงนั้นเป๋นรายก๋านประเทศแตน เอา เจริญปอน ป้อหนานประเสริฐ ครับ ติดต๋ามฮับฟังตุ๊ลุง ก็ม่วนดีครับ พอเข้าใจ๋ดีเนาะครับ สาธุ อนุโมทนาเน่อ บุญฮักษา สาธุ สาธุ เออ เจริญปอน บ่ตกป้อหนาน เออ ตะวาตกกำ วันนี้หายแสบละ ถ้าจะเริ่มสั่งซาพ่องละ เย็นพ่องละ สาธุ ขอบคุณเน่อ เจริญปอน สาธุ สาธุ เจริญปอน โยมป้อเลี้ยง ไปสายเอฟซีแล้ว เออเน่อ ฮ่วมกิ๋นฮ่วมบุญ ฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ ไปสายด้านพระครูเฮา รักษาสุขภาพตวยเน่อครับ เป๋นห่วงแต๊ๆ นะ เออ สาธุ ขอบคุณหลายๆ เน่อ เออ เจ้าสามก๋าน รักษาด้านพระครูเฮาตวยเน่อ คุ้มครองอยู่กิ๋นน้ำกิ๋นน้ำตาน ศรัทธาเอฟซีไปหมดเบิด 120 120 นะครับ สาธุ สาธุ อนุโมทนาเน่อ เจริญปอน ขอบคุณโยมป้อเลี้ยง เป๋นห่วงเป๋นหำ ติดต๋ามดูแลตลอด สาธุเน่อ เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุงฟังอยู่เน่อ บ้านโฮ่งห้วยกานนี่นะเจ้า เออ บ้านโฮ่งเนาะ สาธุ เจ้า อนุโมทนาบุญด้วยตุ๊ลุงนะ สาธุ อนุโมทนา เจริญปอน สายต่อไป เจ้า นมัสการค่ะ เออ เจริญปอน ขอเป๋นก๋ำลังใจ๋ฮักษาสุขภาพตวยเน่อ เป๋น เจ้า มันเป๋นนักฟ้า มืดฟ้ามืดฝนในเน่อ เออ คนปกปักฮักษาต้านเน่อ อยู่ตวยเป๋นศรัทธาญาติโยม เออ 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 สาธุ สาธุ อนุโมทนาเน่อ สาธุ ขอบคุณกับโยมแม่เลี้ยง ทัดพิชา เป๋นห่วงเป๋นหามโทรศัพท์ ก๋ำลังใจ๋ สาธุเน่อ เจริญปอน สายต่อไป ไหว้สาเจ้า ต้านพระครูเจ้า เออ โทรมาจากบ้านบกห้า ตำบลนครเจดีย์ อำเภอป่าซาง จังหวัดลำพูนนะเจ้า แม่ไข่แก้ว วงศ์คำเจ้า เออ ว่าจาใด ก็ฟังอยู่นะกะ เตี้ยเนาะ เจ้า เออ สาธุเน่อ อนุโมทนา อ้าว เจริญปอน เด็กหญิงจันทร์คำ แสงบุญ ไหว้สาเจ้า ไหว้สาบ่าเจ้า ฟังอยู่เจ้า บ่ได้ไปไหนเจ้า นอนฟังอยู่นะเจ้า ข้าวยังบ่ได้นึ่งเตื้อเน่อเจ้า สาธุเจ้า เออ เจริญปอนแม่ม่อน ขอบคุณหลายๆ เออ สาธุเน่อ ก๋ำลังเข้ามากี่สาย หนึ่ง สอง สาม สี่ ห้า หก อ้าว เจ็ด เจริญปอน เจริญปอน เออ เจ้า หอมเตียน ส่งเปรตอะเจ้า อ๋อ เออ เออ ตะกี้ลืม ลืม ได้ละ ได้ละ กับแม่หื้อกับมือได้ละ แต่ลืมประกาศ ดีละตี้โทรมาทวง เดี๋ยว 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 เออ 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 ลืม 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 มันมี มันได้ลง เออ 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 โอเค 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 เออ สาธุ สาธุ ได้ละ อนุโมทนาเน่อ เออ มีละ มีละ เจอละ เจอละ ลืม พอดีมันมีในซอง ยังบ่ได้เตะจ้ะ สาธุ ขอบคุณโยมแม่แสงจันทร์ ชัยทิพย์เนาะ อันนี้ร่วมทำบุญกั๋นธรรมตลอดปี 1,000 บาท ก๋ำลังปะ บ่ได้เอาลง แล้วก็ฮอมผ้าป่า เออ ฮอมกฐิน 200 ผ้าป่า ฮอมบำรุงวิทยุ 200 ตาน โอ้ย ตานเปรต เอ้ย โอ้ย ไมค์นี่ เอ๊ะ หนึ่ง สอง เจริญปอนกับโยมเน่อ เจริญปอน เจริญปอน เออ ฟังอยู่ตี้ไหน เออ แม่ดอยป่าเป้าเปิ้นก่อนหมอ เออ สัญญาณชัดเจนดีเนาะ สาธุ เจ้า เอามานักๆ เด้อ ก๋ำลังใจ๋นะ สตางค์เบา หื้อก๋ำลังใจ๋เด้อ สาธุ ข่าวสุมาเน่อ แต่ว่ามีจะหลายตะกี้บ่ได้อ่านหื้อเปิ้น โยมเสน่ห์ โยมบุญเทียน ฟ้ามุ่ยตวย ตะกี้วันนั้นไป ตุ๊ลุงยังบ่ได้เตในซองเตื้อเน่อ อุ๊ยหม่อน แม่อุ๊ยแสงจันทร์ แม่แสงจันทร์ อยู่ในซองอยู่ น่ะเลยลืม ดีเปิ้นโทรเข้ามาทวง ขอบคุณตวย ขอบโยมแม่ แม่แสงจันทร์ ชัยทิพย์ เปิ้นฮอมหลายอย่าง มีตึงฮอมกฐิน มีตึงฮอมผ้าป่า ตานส่งเปรต แล้วก็ฮอมกัณฑ์ธรรมตลอดปี๋ 1,000 บาท สาธุเน่อ เออ เนี่ยกะ ถ้าได้ยินแล้วมีกะโทรมาทวง เนี่ยก็มีอันนี้ของใผ โยมแม่แก้วดีเกษม โยมแม่แก้วดีเกษม ตะกี้ก็เหมือนจะลืม บ่ได้ เออ ประกาศละ อ้าว ใผจะอู้ตวยตุ๊ลุงเข้ามาเด้อ ของใผบ่มีก็โทรมาทวงเน่อ จะได้แก้ไขถูกต้อง 081-783-6540 วันนี้มีประมาณ 10 กว่าสาย ตี้โทรมาหื้อก๋ำลังจ๋อย 10 กว่าสาย ใผจะอู้ตวยแหมก็เข้ามา ขี้คร้านอู้ก็แล้วไป ไม่เป็นไร โทรก็ได้ ไม่โทรก็ได้ ไม่มีปัญหา บ่เดือดบ่โจมละ อันตี้เฮาบอกเฮาโทรก็ว่าเฮาโจม ไม่โจม โทรก็ต๋าม ไม่โทรก็ต๋าม หมดเวลาก็ต่างคนก็ต่างไป ไม่มีปัญหาใดๆ เพราะเฮาอยู่ตวยกั๋น 1 ชั่วโมง เจริญปอน เออ เมืองแกน คือกำลังใจตุ๊ลุงนะครับ สาธุเน่อ ครับ บุญฮักษา เออ ขอบคุณนะ จากเมืองแกนพัฒนาแม่แตง เมืองแม่แตง นี่เปิ้นโทรเข้ามามอกสละ แจ้ง เฮาก็ฮู้ละ โอ้ ตังแม่แตงก็ฟัง ตังบ้านโฮ่งหลงลี้ก็ฟัง ตังเมืองน่านก็ฟัง ได้ฮู้ลอ ถ้ามาดักปิ้งหรือว่าดักจื้อกื้อ มาลื้อฟังธรรมเนี่ย ฟังตี้ไหนพ่องก็บ่ฮู้ มีก้าคนบอก เปิ้นฟังกับตุ๊ลุง เปิ้นบ่โทรบ่ได้ ก็เฮาไปฮู้ ฟังตี้ไหนก็บ่ฮู้เนาะ ก็บอกเฮาไป ใผใค่โทรก็โทร ถ้าขี้จิสตังค์ก็โทรก็บ่เป๋นหยัง อ่ะ เหลือเวลา 2 นาทีสุดท้าย ใผจะอู้ตวย หรือใผจะฮ่วมบุญ วันเดือน 12 ดับ วันสุดท้าย ส่งเปตวิสัยกลับภูมิลำเนาเดิม บ้านใผบ้านมัน ผ่อเนาะ คืนวัน 12 ดับนะ ปะโต้ หมาจะเห่าจะหอนโล่ๆ เห่าหอนหยังตุ๊ลุง มีหยัง เปิ้นจะปิ๊กอะ นัดรวมพลหน้าวัดใผพ่อง หน้าโฮงเฮียนพ่อง ต๋ามตี้ไหนตี้สำคัญ เปิ้นนัดรวมพลแล้ว เปิ้นจะมาฮับแล้วลอ เปิ้นจะปิ๊กละ บางพ่องก็ตุ้ยลุย บางพ่องก็ปะโต้ ผิวพรรณวรรณะหมดจด นุ่งเสื้อใหม่ เตี่ยวใหม่ สิ้นใหม่ บางพ่องก็เอาผมเผ้าลุงลัง ไม่มีใผตานหื้อ อันเนี้ยตี้ตุ๊ลุงเป๋นห่วงเปิ้นนะ เออ หมู่นั้นตี้ได้กิ๋นได้ตาน ตุ้ยปี๋ดีงาม ปะโต้ เกี๊ยวเมี่ยง เกี๊ยวหมาก ใส่บุหรี่อะ อมเมี่ยงแก้มปุ๊ด มีความสุขอะ อันตี้มันมีบ่ได้กิ๋น ใผบ่หื้อเปิ้นนะก็ โอ้ จะเป๋นจาใด ก็นั้นก็เจิญเน่อ ใผจะฮ่วมก็ฮ่วมตวย เอาละเนาะ มีใผโทรละ มี 10 กว่าสาย ก็ปอเนาะ ดีกว่าไม่มี วันนี้ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไปเน่อ ขอความสุขสวัสดีบังเกิดมีกับทุกท่าน ขอบคุณต้านผู้อำนวยการ อาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการตางคลื่นสีขาว ต้านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ แล้วก็ผู้อำนวยการทุกสถานี FC แฟนรายการทุกท่าน ทั้งจากหน้าจอเฟซบุ๊กไลฟ์สด และจากสถานีวิทยุ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง